ตามที่นี่ ลำแบบไหนก่อน ทางศรีพันดอนครับ ศรีพันดอน ครับ มาจากเวียงจันทน์ โอ้ ลำแบบเวียงจันทน์ ลำ ครับ ศรีพันดอน คอนสวรรค์ ลำม่วนๆ อ่อนๆ อ่อนๆ เอ้ยแก้มเจ้าอ่อนๆ มีเจ้าของมาก่อนแล้วไปน้อแก้มขาว คันมาเป็นของเฮาสินอนเฝ้าฮอดค่ำ สิลูบคลำซุมื้อ ตายถิ่มบ่ว่าเลย ให้คนหัวเยอะๆ มาตายนำของอ่อน ได้แต่นั่งอ่อนซ้อนคนผู้ โอ้ย เดี๋ยว เอาวัยรุ่นขึ้นมากวนเว้ย เสียใจ เจ้าหน้าที่ใส่ละ เดี๋ยว ๆ ขึ้นมาหยังอยู่นี่ ขึ้นไปหยัง ยามใด ยามใดสิมีดนตรีจักบาท ข้อยอยากเต้น ข้อยอยากเต้น ไปเต้นพุ้นน่ะ สังกะสีพุ้นน่ะ บ่ สังกะสีมีแต่ขี้ตม โอ้ย จักบ่เป็นหยังก็มีขี้ตม เป็นหยังก็มีขี้ตม วัยรุ่นเยี่ยวใส่เบิดแล้ว ข้อยอยากเต้นหม่องนี้ สิมาปัวผีฟ้าบ่อีพ่อ โอ้ยเนาะ อ่อนๆ นี่ตายบ่ได้ ข้อยอยากเต้น ข้อยอยากเต้น อยากเต้น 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 มาแต่บ้านใด ฮะ เจ้ามาแต่บ้านใด พู้นแล้ว บึงงามพู้นแล้ว บ้านใดก่อ บึงงาม บึงงาม เออ ต้องการหยังล่ะครับ โอ้ย ก็บ่ต้องการหยังหรอกครับ เจ้าจะเว้านักเลงหลายครับ คือใส่ชุดแนวนี้ เขาเอิ้นชุดหยังนี่ เขาเอิ้นเดฟครับ ทรงน้อยเสียน้อยนี่เอิ้นเดฟ ครับ คันขาบานสิบ่เป็นจังซี่นะ โอ้ยเนาะ โอ้ เดฟ นี่เขาเรียกเดฟ มาให้ยายถามดูจังนิดนะลูกมา เอา เดฟ นายเอ้ย พี่น้องเบิ่งไก่สิตีกันแล้ว มันไม่ใช่ไก่ตีกัน ยายจะถามมัน ไอ้นาย อะไร ไอ้สายเดฟรัดๆ ขับๆ อย่างนี้นะ เวลามึงปวดขี้ปวดเยี่ยวนะ มึงทำยังไง โอ้ ปวดฉี่ปวดเยี่ยวก็ไปฉี่ให้มันแล้ว ไอ้สิไปเล่นอ้อมสนามอยู่หั่น โอ้ย โอ้ย อยากเต้น โอ้ย อยากเต้น อยากเต้น มันไม่ใช่อย่างนั้น ความหมายยายถามนี่คือว่ามึงใส่ขับๆ อย่างนี้ เวลาปวดขี้ปวดเยี่ยวทำไมมึงแก้ทัน โอ้ย เจ้าสิมายากนำหยัง ข้อยปวดขี้ปวดเยี่ยว ข้อยสิไปสี่คนห้าคนพุ้นตั๊ว อ้าว มึงคือสิไปหลายคนแท้ ซอยกันแก้ส่ง เดี๋ยวๆ เอาสมมุติว่ามื้อใดมื้อหนึ่งกินตำบักขามขี้แตกนี่ สิแก้ทันบ่ เอ้า ก็ส่งตัวนั้นถิ่มไปเลย โอ้ สละเลย รับรองว่ามันบ่มีตัวเดียวดอกในโลกนี่ เดฟ ครับ อยากเต้นก็อยากเต้น อยากเต้น เอาเถาะ เตยเถาะ เตยเถาะ โอ้ ไปมาที่แห่งที่เดฟ โอ้ย เขามักม่วนเนาะ โอ้ย ผู้เฒ่าคือสิซังเถอะ โอ้ย ผู้เฒ่ามักตั๊วแบบเนี่ย ผู้สาวมีบ่ ผู้สาวก็มักแบบนี้ละ ส่งบ่ซักน้ำบ่อาบนี่ละ เดฟ เออ เดฟบ้านใดก่อน เดฟบ้านใดก่อน พู้นแล้วพุ้นน่ะ บึงงามพุ้นน่ะ เออ บึงงาม เอาคือเบิ่งมือ เขียนใส่ไว้ โอ้ ย่านหลงบ้านเจ้าของเนี่ย อ่ะ ผู้ถามก็ถามดูดู เออ มีเมียอีหลีบ่เดี๋ยวนี้ ว้าย ซ่างเว้าเนาะ คนพ่อหน้าผาเผาเผือนเลยนี่ เมียหลายบ่ โอ้ย เมียหลาย กิ๊ก มีบ่กิ๊ก กิ๊กก็เยอะ เออ กิ๊ก ลูกนี่ดิ ห้อยเอาว่ามันป่าครับ โอ้ ไปใส่ดิผู้สาว ไปซุกหลังไว้ อย่าฟ้าว บ่ทันพร้อม เด้อ ก็คือหมอลำเนี่ย หมอลำเนี่ยงามแต่เทิงเวทีเนี่ย เหลี่ยมน้ำแนบน้ำแนบอยู่นี่ เออ แก้ชุดออกที่ล่ะครับ ก็ยังไง จอยแข่งเงิน เนี่ยมาบำรุงนะครับ ลูกพี่ เออ เบิ่งที่ล่ะครับ ไปล้างแป้งออกที่ล่ะครับ เป็นหยังอีก แหลกตอดตอด บ่มีผู้สาว ว้า สิมีไผมามักนี่ ผู้สาวก็บ่มี นี่บ่ปล่อยไฟ โอ้ เอา นี่ละแนวหานั่น ฮะ ไปพุ้นบ่ เออ บึงงามเด้อ อ่ะ ขอบคุณหลายๆ เออ โอ้โห ครับผม โอ้โห ขอบคุณครับ โอ้ คือดีใจเนาะ ได้เงินได้ทองเนาะ โอ้ย นี่ละ เอา ผู้ถือมารอที่แรกบ่ให้ดิ เออ โอ้โห อ่ะ ขอบคุณหลายๆ อีหยังกะซ่างมันต้องเอาเงินมาก่อน โอ้โห ดีใจป่ะครับ ดีใจครับ เออ ดีใจไหน โอ้ย บ่ต้องห่วง ไปไสมาไส โอ้ย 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 สมน้ำหน้า ทุกคนย่อมพลาดครับ โอ้ย โอ้ เป็นแต่มีผู้สาวหลายอีหลีอ่ะ โอ้ย แล้ว มีแต่ ว่าล่ะ คันซ้ำนี่ก็มีคนเอาเงินให้แล้ว เบิ่งติล่ะครับ เอ้า กูมาผิดพลาดบักปอบเถอะเนาะ แม่เข้าไป เฮ้ย กูจะรำม้วนๆ ทำไมมันถอด ไป ไป มาขวนกูจะไปลูก ต้องเลยแล้ว ไป ไป นี่ โอ้ย โอ้ย ไป ไป โอ้ย ยังไปเล่นมันอยู่ เอ้า ให้เวลาเด็กคนนั้นไป หมอลำ ไป ไป ยังไงเลย ฮะ หน้าที่นี่มันเป็นหน้าที่ของข่อยสิรำ พี่น้องเพิ่นกำลังฟังเนี่ย ก็แม่นอยู่ ก็แม่นอยู่ ให้เวลาเขาหน่อย ให้เวลาเขาหน่อย ผู้เพิ่นฟังเพิ่นก็สินอนหลับแล้ว สิมาลำสีพันดอนเอียงอ่อนๆ เจ็บอ้ายละอ่อนๆ ให้เขาฮู้ เขามาม่วนนะครับ บ่แม่นสิมาอ่อนๆ ไปเลยเด็ก เขามาคือเว้าดูแท้ล่ะ เขากูอดแล้วมันก็จะ โอ้ยเว้ย คนหลาย คนหลายลูกไป เด็ก เด็กสิสร้างสีสันแล้วครับ หมอลำเขาลงเลยครับ นี่ไทยทำซื้อเด้อ กูอด คันบ่มีผู้ตอก อ่ะ มันเป็นหยังก่อนล่ะ เฮ้ย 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 มึงตายที่ มึงนั่งลง เอ้ย นั่งบ่ได้ ไปเอา เอ้ย บ่มีบ่นั่งเลย เออ มึงมาเล่นกับกูติ กูจักบาทได้ล่ะ ง่อย คันกูบ่เว้าเท่าใดแฮงมักย่องวะนี่ กูเป็นหมอลำดีๆ มึงสิกูเป็นหมอถอนแข้วติ กูสิบอกให้เด้อ อีหยัง มื้อนี้อารมณ์กูบ่ดีคือหน้าตากูเด้อ โอ้ เดี๋ยว เอาละ เอาละครับ ทีเดียว ว่ากูจ้อยๆ กูใส่ก็เป็นได้กูอะ เอาละ เอาละ ง่อย เอาจิกบาท เอาละว่ะ คือกูสิเอา กูบ่ได้เฮ็ดหยังนะ นี่มึงงามคิดหลาย นักเลงขี้ขลาด ขาเด็ก ไปไปไป มึงกูบ่แล้ว ดึกกำปั้นใส่ปากจักบาทซะดอก ดึงมาหลบ กูสิหลบ มันไผมาหั่นน่ะ โอ้ย เรียนบ่หันซื่อๆหรอวะ คือบ่แล่นหนีไกลๆ คือบ่แล่นหันๆอยู่นี่ เรียนบ่ได้แล้ว เป็นหยัง ส่งหัดขาอยู่เนี่ย โอ้ ขี้ร้ายปานนี้คนบึงงาม ว่ามันสิบ่ย้านคนเว้ย เออ มันไปไปแล้วบ่ได้ มันมาอย่างนี้วะเนี่ย โอ้ โอ้ เออ มันไปไปแล้ว เออ กูลืมเอาเกิบ เกิบกูจะตั้งพุ้น มีขาดหลาย มึงก็บ่ไปพุ้นละ ย่างอ้อมไปนั่น กับเปลี่ยนอะไรคิดว่า มันสิกั้นนี่ล่ะ มันสิกั้น โอ้ย มันไปแล้วล่ะ มันไปแล้ว ไม่นะบอก เอาไปแล้ว เอา ไม่ไอ้นั่น โอ้ย ไอ้ก็ญาติมัน โอ้ โอ้ย ไห้ก็ว่าแนวใหม่เนี่ย ไห้แล้วนี่มันพอฟังอยู่เนี่ยล่ะ โอ้ย โอ้ย มันสิใจขาดเลย เศร้าเถาะ น้ำนี่ยังออกดากเลย มันเหือติ ข้อยขี้แตก โอ้ โอ้ แถวบ้านบึงงามแม่ย่านขี้แตกเลย มีผ้าเช็ด นั่น กินขี้เนี่ยมาส่งเนี่ย เท่าท่า โอ้ย มันว่าจะเศร้าแล้วเนี่ย มันจะจากอีก เพิ่นเอาเงินมาให้หั่นน่ะ ได้ล่ะ โอ้ กินเหล้ามาติเดี๋ยวนี้ หยังก็ กินเหล้าเมามาบ่เนี่ย เออ มาพี่จังเมา โอ้ย มาเที่ยวการเที่ยวงานอย่าสิกินเหล้ากินยา ปาดโทษขี้โพกัน มาเที่ยวการเที่ยวงานอย่ากินเหล้ากินยา มันระงับสติอารมณ์บ่ได้ โอ้ย มาม่วนเลยล่ะ มากับมาม่วนอย่างเดียว เดี๋ยวบ่ได้มาหาเรื่องหาราวเลย ยาเสพติดเป็นจั่งใด ยาเสพติดข้อยก็บ่ใกล้มันดอก แม่นเอามาข้อยก็ไปห่างๆ ไป มันต้องแนวนั้น ข้อยบ่สนใจหรอกแนวนี้ อย่าไปมั่วสุมยาเสพติด เป็นวัยรุ่น ไปไสมาไสมันต้องมีหมู่มีพวกแหม นี่โอ้ย ที่เราได้ให้ที่ละ หมู่ข้อยอยู่บ้านโคกโพธิ์ มันไปไสล่ะ หมู่บ้านโคกโพธิ์เด้ บ้าน โอ้ย โอ้ย โอ้ เป็นไผล่ะ ว้าย หมู่ข่อยตัวเนี่ย นี่เราหมู่กัน คืออยู่ ไปเที่ยวไสขาดบ่ได้เด้ หมอเนี่ย ป้า เฮ้ ว้า เฮ้ ว้า มาพี่ มาพี่ เอามาพี่ มาพี่ อย่าไปยืนอยู่หั่น เขาสิว่าลิงทน ไผมาอยู่ข้าว่ากูเดี๋ยวนี้ ฮะ ปาด มีหยัง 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 คือโวยวายกันโบกเวก บักหมอลำมันสิตีเฮาแม่หมอ มันไปไสบอกกูดู แล่นเข้าไปนั่น แล้วก็แล่นออกมานี่ ไปเอาเกิบอยู่หั่นบ่ได้ มันมาเสียหยังเขาอยู่เนี่ย กูสิแล่นเนี่ย เอา เดี๋ยวๆ หมู่เจ้าอยู่บ้านไหนก่อน หมู่อยู่โกโพธิ์ คือแล้ว อยู่บ้านโกโพธิ์นี่คือแล้ว อย่านะ กูฮู้จักอยู่เลยว่าสูสิว่ากู ว่าหยังอยู่เนี่ย ว่ากูคือลิง เดี๋ยวๆ อะไร บ่ อันนี้มันหยังสนับ อย่าบาย ฮะ โอ้ย อย่าบาย มันหยังวะเนี่ย มันฮ้อน มันคือสิฮ้อน กีตาร์ไฟ โอ้ย หมู่กันติเนี่ย หมู่กันครับ เสี่ยวกัน เสี่ยว เสี่ยวมานี่ โอ้ย บ่อายปากอายคอแต่เว้าเอิ้นเสี่ยวเต็มปากเต็มคำแต่บ่เว้ย เอาเป็นหยัง เสี่ยวก็เสี่ยวแต่หน้าเวทีเด้อ หลังเวทีไม่ต้องนะ เอา ว่าบ่ได้ซะบ่ มันคนละรุ่น มันคนละรุ่น อายุบ่ใกล้กันเลย รุ่นพ่อรุ่นลูกเนาะ โอ้ยเนาะ เจ้าอายุหลายปานใด ว้าย ลื่นเลขออกมื้อนี้แต้มหนึ่งเท่านั้นตัว เลขออกตัวใดอยู่เด้ อ้าว 56 กันเด้ โอ้ หก ซ้ำออกงวดก่อนนั่นล่ะ อายุเจ้า เออ ออกวนอยู่ในตัวข่อยนี่ล่ะ เออ ตัวนึงก็ พ.ศ. เกิด เออ ว่าหันกับ 29 บ่งวดก่อน เออ เอางวดก่อนน่ะ 92 เออ เพราะว่ารุ่นมานี่ก็ 29 เออ 29 พ.ศ. เกิดเจ้า พ.ศ. เกิดข่อย เออ งวดหน้าพี่น้องจำไว้เด้อ ออกมื้อเกิด ออกมื้อตาย หมู่กันติ หมู่กันครับ โอ้ คันแต่งตัวนั่นนี่เป็นหมู่กันเลย ครับ บ่ว่าเฒ่า บ่ว่าจังได๋ บ่ว่าเฒ่า บ่ว่าหนุ่มนะ คันแต่งแบบนี้เป็นหมู่กันได้ โอ้ เดฟเด้ หมู่เดฟ เดฟ หมู่เดฟ มีแต่ม่วนกับม่วน มีแต่ม่วนครับ ไปก็ต้องย้อน ครับ ยืนอยู่ซื่อก็อยู่บ่เป็น บ่แล้ว อยู่นี่ สมมุติ ไม่ได้เอาไปดำนาแกนไว้ ดำนาแกนนี่ ดำนาแกน ดำนาแกนนี่ หม่องกูยืนนี่ รับรองว่าบ่ได้ดำ มันหนีบบ่ลง เอ๊ะ สมมุติว่าเดฟเขาจะไปตลาด ไปตลาด พี่น้องดูครับ เดฟเขาจะไปตลาดแล้วครับ โอ้โห ย่างไปแนวนี้เลยบัดนี้ โอ้ หมาคือจะบ่กล้ากัดเนาะ แม่ค้า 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 แม่นบ่ แม่ค้า ขายอีหยังเนาะ ขายปลาค่อแม่นบ่ ตัวเท่าใดเนาะปลาค่อ คือบ่ติดราคาใส่ข้างตัวบ้างนะ แม่ค้าเอ้ย ถามซื่อๆ ดอกว่าซื้อ ก็สปอร์ตเลย เอ้า เขาหยอกแม่ค้า โอ้ เดฟนี่มักม่วน มักม่วน หยอกแม้กระทั่งแม่ค้า ครับ เออ เอา เดฟผู้นี้ โอ้ ถอดแว่นตาเรายังคือคักบาดเดียว คือมาจากบ้านโคกโพธิ์นะ เอา สิมากันแน่